뭘 고민해 신비로운 너에게는 쿨블루가 어울려 무슨 소리야 블랙홀같이 확 빠져나는데 매력에는 당연히 블랙이지 잠깐잠깐 부드러운 미소가 매력적인 너에겐 깔끔한 베이지가 딱이지 음 난 네 마음처럼 섣섣하고 편안한 브라운이 좋은데 너도 그렇지 다들 몰라도 너무 모르네 나를 편안하게 해주는 너는 딥그린이 맞아 쉿 내추럴하고 시원한 스카이블루가 널 가장 돋보이게 해줄거야 내추럴 한 개 잘 어울린단 말은 공감해 그런 의미에서 올리브그린은 어때? 뜨겁고 강렬한 레드 이보다 너를 잘 표현할 색은 그 어디에도 없어 그 어떤 색도 상관없어 그게 너라면 난 다 좋아 그래서? 넌 뭘 그릴래 슈퍼주니어와 히스니역이 준비한 당신만을 위한 컬러 해줄거지? 알침 알침 클래스 알침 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 감사합니다.